여러분 안녕하세요. 저는 아내와 지금 어디 바닷가에 와 있습니다. 제가 여러분에게 오늘 소개시켜 줄 동영상은 상기도 재활운동 치료 동영상인데요. 이거는 코골이와 수면 무호흡 환자들에게 아주 유용한 비수술적 치료법이 되겠습니다. 오늘 다른 재활치료 운동 동영상들은 전부 다 쉽게 이해하고 보시면 바로 따라할 수 있습니다. 한 가지 맨 처음에 나오는 혀를 위아래로 푸시업, 팔굽혀펴기 하는 동영상이 있는데요. 가장 중요한 이 점만 저희가 설명드리고 바로 이어서 동영상을 보여드리려고 합니다. 한 가지는 바로 우리 이 입을 보면 이 앞니 두 개가 있습니다. 그 뒤에 바로 두 개가 만나는 부분인데 그것을 스팟이라고 합니다. 제가 입을 한번 보여드릴게요. 이 부분인데요. 그 부분에 혀 끝을 댄 상태에서 혀가 지금 그 스팟이라는 곳에 이렇게 닿아 있는 상태에서 혀를 위쪽으로 딱 다 올려서 천장에 다 붙이는 것을 혀 팔굽혀펴기라고 우리가 영어로 표현합니다. 그 동영상만 저희가 그림으로 지금 다시 또 설명을 드릴 건데요. 그 영상까지 보시고 충분히 숙지한 다음에 나머지 동영상을 진행하시면 되겠습니다. 이 동영상은 전부 다 숙지하는데 한번 시행하는데 한 30분 정도가 걸리고요. 그리고 하루에 3번 내서 4번 정도, 그러니까 3회 내지 4회를 세트를 시행하도록 이렇게 되어 있습니다. 그리고 한 3개월간 꾸준히 시행하면 분명히 결과가 나온다고 알려져 있습니다. 하지만 대부분의 분들이 하다가 말거나 이런 연습 동영상을 잠깐 보고 말거나 그렇게 꾸준히 하지 못해서 효과를 못 보는 경우는 있지만 의학적으로는 논문학적 검증을 통해서 충분히 효과가 입증되었습니다. 여러분에게 이어서 연습 동영상을 보여드리도록 하겠습니다. 이 동영상을 반복해서 보시면서 하시면 되고요. 각 동영상을 보통 5번 반복, 10번 반복이 있으니까 스톱하신 다음에 그 영상을 10번 내지 5번을 반복하고 또 그 다음 넘어가서 스톱하신 다음에 5번 내지 10번 반복, 이렇게 해서 저희가 각 동영상마다 안내한 영상을 다 진행하시면 되겠습니다. 감사합니다.